여러분 혹시 기침 때문에 고생하시나요? 아프지 마세요. 오늘은 기침을 뚝 먹게 해줄 마법 같은 음식 탑3를 알려드릴게요. 자, 그럼 바로 시작해볼까요? 3위 꿀. 꿀은 밤에 심해지는 기침을 진정시키는데 아주 효과적이에요. 꿀 한 스푼이면 목의 염증을 가라앉히고 기침을 덜하게 해준답니다. 꿀차로 마시면 더욱 좋겠죠? 다만 돌전 아기들은 꿀을 먹으면 안 된다는 거 잊지 마세요. 2위 생강. 생강은 몸을 따뜻하게 해주고 염증을 완화하는 데 도움을 줘요. 생강차나 생강 평강을 먹으면 기침뿐만 아니라 감기 증상 완화에도 효과적이에요. 특히 목이 칼칼하고 아플 때 생강차 한 잔이면 정말 좋답니다. 대망의 1위 배. 배는 기침, 가래, 천식에 아주 좋은 과일이에요. 배를 푹 고아서 배숙으로 먹으면 기관지 건강에 최고. 배에는 루테올린이라는 성분이 들어있는데 이 성분이 기침과 가래 제거에 도움을 준다고 해요. 맛있는 배숙 먹고 기침, 가래 안녕. 이렇게 기침에 좋은 음식 탑3를 알아봤는데요. 기억해 두셨다가 기침 때문에 힘들 때 꼭 드셔보세요. 영상이 도움이 되셨다면 구독과 좋아요 눌러주시고 또 궁금한 건강 정보나 다뤄줬으면 하는 주제가 있다면 댓글로 남겨주세요. 여러분의 건강한 생활을 응원합니다. 감사합니다.